เก็บไว้ก็เลยบ่ได้เข็น นี่มันสิเก็บแล้ว ซุมหนึ่ง ซุมหนึ่งนี่คือ เดียวคือเก่า โอ้ย เสียงเครื่องบินก็ได้ ได้ยินหยังดอกพี่น้องเอ้ย ให้มีความสามารถ บ่ให้สั่น ป้องกันได้ก็ดีไปจ้ะ อันนี้บ่มีความสามารถ คันสั่นบ่มีปัญญาซื้อดอกจ้า ถ่ายไปนี่ล่ะ ตามความสามารถของเด้อค่ะเด้อ ออกบานจั่งซี้ ถอนง่ายอยู่จ้ะ ออกบาน มันเป็นดอกจูม มันอยากถอนยากแน่ ขึ้นเอาค่ะ ดินเพิ่นแน่น ออกบานเพิ่นดันดินขึ้นมาแล้วนะจ้ะ มันจะได้โป่ง จ้า เห็ดปวก เห็ดปวก พี่น้องเอ้ย หมานอีกแล้วครับท่าน หมานอีกแล้ว มา นำกันไปก็ได้ ม่วนดี สติกันด้วยค่ะ ขึ้นบานหมดเลยค่ะ เมื่อวานบ่ได้มา พาไปเฮ็ดขนมไปใส่บาตร ไปอัน ใส่บาตรยามมื้อเช้า มีแต่แกงเห็ดอันเนี้ย เต็มศาลา ไปก็คือสิเก็บเห็ด แกงไปวัดก่อนนะ เพราะว่า เอ้ย มีแต่แกงเห็ด ผู้ว่าบ่ทนที่ฉันแกงเห็ดละ ไปจากหัวก็ยังว่า อี บ่ได้ เจ้าของบ่ได้แกง แกงไก่ ใส่บักฟัก ไปวัดค่ะ ได้ขนมเทียน ขนมมันนั่นล่ะ ไปใส่บาตรนำเพิ่น โอ้ย น้ำก็เกาะเสื้อดิฉัน ขาดหมดแล้ว เฮ้ย เสื้อตัวใดบ่มีตัวดีเด้อค่ะ มีแต่เสื้อไปวัดเท่านั้นตัวดี เสื้ออันอื่นใส่มา อันนี้เบิด ใส่มาลุยป่าลุยเห็ดเบิด มีเสื้อตัวดีของเขาดอกพี่น้อง ไอ้สิบริจาค โอ้ย เด็ก เก็บหญ้าเก็บซา ขออภัยเด้อ ของสั้นไผก็ได้ ไผก็จ่ม ง่ายอันนี้ เก็บเห็ดพี่บ่าพี่บัว กล้องก็สั่นอยู่ว่าสั่น โอ้ย จนใจแล้วเนาะพี่น้องเนาะ สิเฮ็ดจั่งใด มันสามารถได้แทน ถ่ายไปตามภาษา เอาโลด นี่ มันได้เป็นดอกขึ้นมาเถอะ โอ้ย บ่เน่าก่อน เพราะว่ามื้อก่อนก็มาอยู่นะจ๊ะ บ่ได้มาแต่มื้อวาน อันมื้อวานเพิ่นคือสิความดอกจุ่มๆ อยู่ค่ะ เสียดายเด้อเนาะ มามื้อวาน าย ดอกบานมันบานเด้ เต็มกะต่าไว้ โอ้ย นี่ดิ ก็จิ้มยาก ก็จิ้มยากพุ้นโลด ผมดูเสียบไปหมดนั่นละพี่น้องเอ้ย โทษขออภัยจ้ะ เก็บกองไว้ ใส่กะต่ากันเด้อจ้ะ โคนทั้งนี้ มาฝากกันนะคะ เห็นได้ค่ะ สวนเจ้าของ สวนผู้อื่น ผู้อื่นต้องฟ้าวแน่หั้นแหล้ว เขามาขอ สวนเจ้าของใจเย็นได้ มันเต็มคลิปไปเลยเนาะ ช่วงนี้เนาะ ปลวกไฟมาอีกแล้วเด้อพี่น้องเอ้ย ซ่อนคัก ตัดก็หมด พี่น้องเอ้ย โอ้ย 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 คุณมดขา คุณมดกับคุณยุงสองอย่างนี่ล่ะค่ะ ในป่า อุปสรรคต่อการหาเห็ดอย่างยิ่งยวด นี่ บ่เจ็บหลาย บ่คันหลาย เพียงแต่เพิ่นสร้างความรำคาญให้ ตอบหน้าตอบหลัง แหบหน้าแหบหลังอยู่หั่นแหล้ว มดก็ได้ ยุงเพิ่นก็หึ่งๆ อยู่ข้างหูนี่ล่ะค่ะ บ่ไปไส เอาเลย เอา ก็จะขนไปใส่ตะกร้า แล้วก็บ่รอโคมก็ได้ เบิดแล้วล่ะ เพิ่นโพดหน่อยๆ หนึ่งพี่น้องเอ้ย เดี๋ยวไปหาโพดใหม่ หาพ้ออีก มันเพิ่นได้ออกแถวเดียวกันนี่ เพิ่นก็จะออกหมดเลยนะจ๊ะ ออกไล่ๆ กันไปเลย